유하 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 섀도우 복싱 잽잽잽 알았어 알았어 복싱은 하기 싫다고? 뭐야 아이고. 누가 그렇게 서럽게 울어. 알았죠, 알았죠. 유아의 첫 카시트 시즌. 햇빛이 너무 강해요. 내용을 넣어야지. 카시트 살 때 준 가림막이 1도 소용이 없음. 엄청나게 비추는. 유아 몸무게 될까? 우리 유아 몸무게 5.78. 이렇게 해서 여기 애기를 잡아주세요. 아빠가 가방 여기다 놓으시고 의자에 놓으시고 이렇게 해서 여기를 잡고 한 손으로는 이렇게 여기 꽉 잡아주세요. 애기들이 생각보다 힘이 세요. 세 개 혼합된 펜닥심이 좀 덜 아파서 이걸 먼저 놔드릴게요. 우리 애기 건강해서 맞는 거야. 아이 착하다 아이 착하다 아이 착하다 아이 착하다. 아이고 아팠어 미안해. 요거 제가 붙여드린 딱지는 한두 시간 있다 떼시면 되고요. 네. 아이고. 하나 더 맞을게요. 이렇게 해서 이제 태국은 요거는 조금 더 울 거예요. 네. 조금 더 울 수 있어요. 야야 아이고 야야, 잘한다. 우리 애기 예쁘고 아이고 건강하게 자라기 위해서 잘한다. 맞는 거야. 아이 착하다. 아이고 잘한다. 아이 잘했다. 이게 더 많이 울죠? 그래서 제가 이거를 나중에 넣는 겁니다. 될까요? 네. 눈물 나오는. 그냥 한두 시간 지나서 떼시면 돼요. 네. 아이고 끝났다. 아이고 끝났어. 아이고, 그새 그래도 그쳤어. 아이고 아빠가 빨리 집에 가서 기저귀 갈아줄게. 진짜 쭉 잡아 당겨줘요. 네. 엄마 얼른 들어가서 유아 좀 봐주세요. 잘 자고 있어요. 자, 어디를 잡고 여기를 돌리면 그냥 걸쳐뜨면 돼. 여기를 이렇게. 잡고? 응, 나도 해볼게. 근데 이제 어떡해? 힘이 부족하니까 이런 것도 같이 돌려야지. 반고정이 됩니다. 나도 잘 자고 있어요. 반고정. 뻥뻥해진 베이. 이거 햇빛에 너무 노출되는 거냐? 너무 밝은 거 아니야? 땀 엄청 흘렸겠는데? 아이고. 아이고 따뜻하니 좋지 유아야. 아이고. 아이고.
아, 기회야. 아니 다 빠진 것 같은데? 밤에서 꽃무선을 발도 안 걸고 눈도 안 마주치고 유령이 되어야 유령. 야야 이제 잘까? 아직 안 졸려. 아빠 안녕. 아빠 가니까 올라 그런다.
쌌어? 잠도 얼마 못 자고. 아이고, 또 올라 그래요. 올라 그래요. 모차 밑에 허벅지 받쳐주는 담요 넣고. 유아야. 아이고 졸려. 아이고 아이고. 수유 세팅 완료. 볼책이랑 수유 등받이 쿠션이랑 높이 올릴 블랭킷이랑 애기한테 쓸 손수건들 여기에 앉아서 이제 수유를 합니다. 잘 자. 엄마네.
오늘 케이크 하나만 샀어. 어? 찜이 왜 이렇게 맵지? 저렇게 뱉는 기술로 나중에 이유식을 뱉어낼 것 같은. 그렇겠지. 어. 유아야, 아빠가 얼른 씻겨줄게. 이 삐죽삐죽거리고. 아이고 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 아이고. 유아야, 엄청 따뜻하지. 응? 이게 뭐야? 응? 아빠야? 자, 앞에 욕조를 잡으세요. 이동. 이렇게 많이 컸어요.